పుత్తూరు అంజరమ్మ కణం అంటే తెలియని వాళ్ళు ఎవ్వరూ ఉండరు ఈ తిరుపతి సరౌండింగ్లో. ఎందుకు ఈ మాట అన్నానంటే మీరే చూడొచ్చు ఇక్కడ ఎన్ని బండ్లు ఉన్నాయి, ఎంతమంది ఉంటారో అని. ఇంతమంది ఉండడానికి కారణం ఆ అమ్మ ఎన్ని కోరికలు నెరవేర్చుంటే, వాళ్ళు ఎంత కోరుకో ఉంటే ఇంత బలిదానం అయ్యేది. ఇక్కడ ఏమంటే వాళ్ళే వండుకుంటారు, కొంతమందికి అన్నదానం కూడా చేస్తారు. ఇక్కడ వాళ్ళే వండుకొని తినేసి ఫ్యామిలీతో ఎంజాయ్ చేస్తారు బాగా. ఇంకోటి ఏమంటే ఇక్కడ మన వాళ్ళకి ఉన్న పిచ్చి జాతకాలు చెప్పించుకునేది, ఫ్యూచర్ ఏమైపోతుందని. అలాగా ఈ చిలకొకటి, తర్వాత ఎలిక దాన్ని ఏమంటారు నాకే తెలుద్దాం, అదొకటి దాన్ని తెప్పిస్తున్నారు. పోని ఇలా చేసుకొని బతుకుతున్నాడు. ఫైనల్గా మేమైతే వచ్చిన కారణం ఏమంటే నేను మా అమ్మ కోరుకునింది, అది నెరవేరింది. ఇంకా ఆ కోరిక నెరవేరి కాబట్టి ఇంకా నెక్స్ట్ ఇయర్ ఎప్పుడో తీర్చుకుంటుంది.